అందరికీ నమస్కారం అండి. ఓం శ్రీ మాత్రే నమః. దివ్యాత్మ స్వరూపులందరూ కూడా నా హృదయపూర్వక కృతజ్ఞతలు. అందరికీ కూడా ఆరోగ్యము, ఆనందము, సంతోషము, దివ్యత్వంతో సుఖ సంతోషాలతో వదిలేయాలని కోరుకోండి. థ్యాంక్ యూ సో మచ్. నా పేరు Dr.V.Sreedevi. నేను హోలిస్టిక్ హెల్త్ అండ్ వెల్నెస్ స్పీకర్, అలాగే వైబ్రేషన్ హీలర్, ఎనర్జీ మెడిసిన్ ప్రాక్టీషనర్, నేచురోపతి డాక్టర్. సో ఈరోజు చాలా పవర్ఫుల్ అయినటువంటి టాపిక్. ముఖ్యంగా ఏంటంటే చాలా మటుకు మనము ఇప్పుడు ఉన్నటువంటి క్లైమేట్, సో ఈ క్లైమేట్లో చాలా మటుకు ఏంటంటే బాగా అంటే యాక్టివ్నెస్ చాలా తగ్గుతుంది. ఎందుకంటానంటే బికాజ్ ఆఫ్ వింటర్ క్లైమేట్ వల్ల బాగా చల్లగా ఉండడం వల్ల మార్నింగ్ లేవలేకపోవడము, లేచినా కూడా బద్ధకంగా ఉంటుందన్నమాట. అంటే ఇంకా కొంచెం సేపు పడుకుంటే బాగుంటుంది అనేటువంటిది. సో ఈ టైంలో ఎనర్జెటిక్గా ఉండడానికి, సో ఎనర్జెటిక్గా మళ్ళీ ఏంటంటే బాడీలో కూడా బ్లడ్ ఫ్లో ప్రాపర్గా అందడానికి అద్భుతమైనటువంటి ప్రెషర్ పాయింట్స్, మీకు అంటే మెరిడియన్ పాయింట్స్, మర్మ పాయింట్స్ అని కూడా అంటారు. సో ఈ పాయింట్స్ ఏవైతే ఉంటాయో ఏ విధంగా చేసుకుంటే మనం రోజంతా కూడా చాలా యాక్టివ్గా ఉండటం అన్నమాట. సో యాక్టివ్గా ఉండటం, ఎనర్జెటిక్గా ఉండడానికి సో చాలా పవర్ఫుల్గా పనిచేస్తుంది. సో ఆ పాయింట్స్ ఏంటన్నది ఈ వీడియో ద్వారా మనం తెలుసుకుందాం. సో ఫస్ట్ థింగ్ ఏంటంటే, మీకు చూస్తున్నారు కదా, మనకి ఫేస్లో చాలా మట్టుకు మనకి అన్నీ కూడా అంటే ఏంటంటే పర్టికులర్గా మన ఆర్గన్స్ ఏవైతే ఉంటాయో, ఫర్ ఎగ్జాంపుల్ లంగ్స్ కానీ, లివర్ కానీ, కిడ్నీ కానీ, స్ప్లీన్, బోన్ మ్యారో, తర్వాత ఏంటంటే పర్టికులర్గా చూసుకుంటే కనుక లార్జ్ ఇంటెస్టైన్, స్మాల్ ఇంటెస్టైన్, ఇలాంటివన్నీ కూడా. సో మొత్తం ఓవరాల్గా అన్నీ కూడా మన ఆర్గన్స్ ఏవైతే ఉంటాయి మనకి ఫేస్. సో ఫేస్ ఇస్ ఇండెక్స్ ఆఫ్ మైండ్ అని కూడా చెప్తారు. అంటే ఏంటంటే మనము ఏవైతే ఉంటాయో ఫేస్లోనే మనకి చాలా మట్టుకు నర్వ్ ఎండింగ్స్ అన్నీ కూడా ఫస్ట్ ఒకటి, చేతుల్లో ఒకటి ఉంటాయి. సో ఇక్కడ ఏంటంటే మనం కొన్ని ప్రెషర్ పాయింట్స్ ఫేస్తో మీకు క్లియర్గా చూపిస్తాను. ఫస్ట్ థింగ్ ఏంటంటే స్ట్రెస్ని రిలీజ్ చేసేటువంటి పాయింట్స్ మీకు క్లియర్గా చూపిస్తాను. ఆ స్ట్రెస్ రిలీజ్ పాయింట్ ఏవైతే ఉంటాయో రోజు కూడా చేసుకోవడం వల్ల మీరు ఏంటంటే హెల్తీగా ఉంటారు, తర్వాత ఏంటంటే యాక్టివ్గా ఉంటారు, తర్వాత ఇంట్యూషన్ పవర్, మెమరీ పవర్ అన్నీ కూడా పిల్లలకి, స్టూడెంట్స్ పర్టికులర్ వాళ్ళకి కూడా చక్కగా. ఎందుకంటే ఎప్పుడైతే కనుక మనము యాక్టివ్గా ఉంటామో, ఏదైనా చేయడానికి చాలా ఎంతూజియాజంతో యాక్టివ్గా ఉంటామో ఆటోమేటిక్గా ఏదైనా సరే మనకి రిసీవ్ చేసుకోగలుగుతాం అన్నమాట. ఎనర్జీస్ని రిసీవ్ చేసుకోగలుగుతాం, అలాగే హ్యాపీగా ఉండగలుగుతాం అన్నమాట. సో ఇక్కడ ముఖ్యంగా అదేంటి, ఆ పాయింట్స్ ఏంటి అన్నది ఫస్ట్ ఏంటంటే బద్ధకాన్ని ఫస్ట్ రిమూవ్ చేయడానికి అద్భుతమైనటువంటి పాయింట్. ఇక్కడ చూస్తున్నారు కదండి, లిప్స్కి ఈ సెంటర్, ముక్కుకి కింద మధ్యలో ఇక్కడ గీత ఉంటుంది కదా, ఈ సెంటర్లో ఓకే క్లియర్గా చూపిస్తుంది. సో ఈ పాయింట్ ప్రెస్ చేయాలండి 60 times, ఓకేనా. సో ప్రెస్ చేసేటప్పుడు ప్రతి ప్రెషర్ పాయింట్ ప్రెస్ చేసేటప్పుడు కాన్షియస్గా ఏ విధంగా చేసుకోవాలంటే, ప్రెస్ చేసేటప్పుడు టేక్ అ డీప్ బ్రీత్, వదిలినప్పుడు రిలీజ్ చేయడం అనమాట, ఓకేనా. బ్రీత్ ఇన్, బ్రీత్ అవుట్, ఓకే. సో ఇక్కడ ప్రెస్ చేసేటప్పుడు బ్రీత్ చేయడం, వదిలిపెట్టేటప్పుడు వదిలేయడం అనమాట, ఓకేనా. సో ముక్కుతో అవ్వచ్చు, నోటితో అవ్వచ్చు, ఎలాగైనా పర్లేదు. 1 2 3. సో ఇలాగా 60 times ప్రెస్ చేసేటప్పుడు టేక్ అ డీప్ బ్రీత్, వదిలిపెట్టేటప్పుడు వదిలేయడం అనమాట. సో ఈ విధంగా ప్రెస్ చేసి వదలడం అలాగా 60 times చేయాలి ఇది. సో చాలా పవర్ఫుల్. కొంచెం సేపటికే యాక్టివ్ అయిపోయి చక్కగా మళ్ళీ పనుల్లోకి స్టార్ట్ అయిపోతాం అన్నమాట. ఎందుకంటే ఏమంటే లజ్జిగా ఉండడము, తర్వాత కొంతవరకు బద్ధకంగా ఉండడం, బద్ధకం అంతా కూడా క్లియర్ అయిపోతుంది. బద్ధకం ఎవరికైనా, బద్ధకం పిల్లలకు కానీ ఎవరికైనా, ఈవెన్ పిల్లలకు కూడా మనం చక్కగా ఈ ప్లేస్ ప్రెస్ చేస్తే కొంచెం సేపటికి వాళ్ళు లేచి చక్కగా వాళ్ళ పనులు వాళ్ళు చేసుకుంటారు స్కూల్కి. ఎందుకంటే స్కూల్కి వెళ్ళాలంటే అసలు మార్నింగ్ లేవాలంటేనే, ఎందుకంటే ఈ కాలం అలా ఉంటుంది. సో లేవడానికి చాలా ఇబ్బంది పడతా ఉంటారు. సో ఇది చక్కగా ఈ పాయింట్ ఒకటి. నెక్స్ట్ ఏంటంటే మెయిన్ తలంత భారంగా ఉంటుంది మెయిన్. సో మార్నింగ్ లేవగానే తలంత భారంగా ఉండడము, ఎందుకంటే మెయిన్ ఏంటంటే చలి వల్ల. సో అది కూడా చక్కగా మెయిన్ ఏంటంటే కఫం. ఈ పర్టికులర్గా ఏంటంటే మనకి వింటర్ సీజన్లో బాగా చలికాలంలో ఏంటంటే కఫతత్వం ఎక్కువ యాక్టివ్గా ఉంటుంది అన్నమాట. సో అందుకే ఏంటంటే ఫ్రీక్వెంట్గా కోల్డ్ కాఫ్ ఎక్కువగా వస్తూ ఉంటుంది పిల్లలకే కదా, అందరికీ వస్తుంది. సో ఎప్పుడైతే కోల్డ్ కానీ కాఫ్ కానీ వచ్చిందనుకోండి, ఇంకా ఆటోమేటిక్గా తలంతా నొప్పిగా భారంగా ఉంటుంది, ఓకే. సో ఇక్కడ ఏంటంటే ఈ పాయింట్స్ని చూసుకుంటే కనుక ఇక్కడ టిప్స్ ఇక్కడ ఉన్నాయి కదండి, టెంపుల్ పాయింట్స్ అంటారు ఇవి, ఓకేనా. సో ఐబ్రోస్కి ఈ చివర్లో వస్తుంది, ఓకే. సో ఈ పాయింట్స్ దగ్గర సేమ్ థింగ్, ప్రెస్ చేసి వదలండి. సో మైగ్రేన్ లాంటి హెడేక్స్ కూడా చాలా రిలీజ్, సో చాలా ఫ్రీగా క్లియర్ అయిపోతుంది, ఓకే. ప్రెస్ చేసి వదలండి.
ఇంకా పాజిటివ్ ఇంటెన్షన్తో ఈ విధంగా కూడా అనుకోవచ్చు. రిలీజ్ అని కూడా అనుకోవచ్చు. రిలీజ్ అంటే నెగిటివిటీ ఏదైతే ఉందో, ఫర్ ఎగ్జాంపుల్ ఆ పెయిన్ ఏదైతే ఉందో క్లియర్ అయిపోతుంది. రిలీజ్, క్లియర్ రెండు. డిలీట్ అని కూడా యూజ్ చేసుకోవచ్చు. ఏదైనా సరే ఇక్కడ ఏంటంటే పాజిటివ్గా మనం ఆ థాట్ ఏదైతే ఉందో మనం చేసుకోవాలి. సో రిలీజ్, రిలీజ్, రిలీజ్. ఓకే, ఈ విధంగా అనుకోవాలి. నెక్స్ట్ ఇక్కడ ఉంది కదండి, థర్డ్ ఐ పాయింట్ అంటారు. ఇక్కడ ఈవెన్ ఏంటంటే ఈ ఒక్క పాయింట్ చాలు మెమరీ ఎన్హాన్స్మెంట్కి, పిల్లలకి పర్టికులర్గా మెమరీ. తలలో ముఖ్యంగా మనకి ఇక్కడ పీనియల్, పిట్యూటరీ రెండు యాక్టివ్ అయిపోతాయి. పీనియల్, పిట్యూటరీ గ్లాండ్, వ్యాగస్ నర్వ్ మూడు. ఓకే, సో ఇక్కడ ప్రెస్ చేసి ఇక్కడ ప్రెస్ చేసుకోవడం. ఇంకో అద్భుతం ఏంటంటే ఇట్లా జస్ట్ ఇలా కూడా చేసుకోవచ్చు. ఇలా డైరెక్ట్గా ఓం ఓం. నేను ఎందుకు అంటున్నానంటే మనకి ఎనర్జీస్ ఇంకా యాక్టివ్గా అవ్వడం కోసం చెప్తున్నాను. ఓం అనేటువంటిది సేమ్ థింగ్, ఇలాగా పైకి ఓం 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 అట్లా కూడా చేసుకోవచ్చు. ఓకే, సో ఇది ఒక పాయింట్ మెయిన్ అద్భుతంగా పనిచేస్తుంది. సో ఈ పాయింట్ ఇది కూడా ఏదైనా సరే 60 టైమ్స్ ఫ్రెష్ చేసి వదలడం. ఇక్కడ ఏంటి మైగ్రేన్ ప్రాబ్లం ఉన్నా, హెడేక్ ప్రాబ్లం ఉన్నా, తల భారంగా ఉన్నా, తర్వాత ఫోకసింగ్ పవర్ పెరుగుతుంది, మెమరీ ఎన్హాన్స్మెంట్కి. ఇంకొకటి స్టమక్ సంబంధించినటువంటి ప్రాబ్లం ఏదైతే ఉన్నా సరే, ఈవెన్ ఏంటంటే మనకి స్టమక్ సెకండ్ బ్రెయిన్ అని చెప్తారు కదా, సో ఆ పాయింట్లోకి వస్తే చూస్తే కూడా స్టమక్లో బాగా అంటే గ్యాస్ ఫామ్ అయిపోయినా కూడా ఈ పాయింట్ బాగా పనిచేస్తుంది. ఓకే, స్టమక్లో గ్యాస్ ఎక్కువ ఉబ్బిపోయి చాలా ఇబ్బంది పడుతూ ఉంటారు చాలా మటుకు, పైకి తంతున్నట్టుగా ఉంటుంది, గుండెల్లో భారంగా ఉంటుంది. సో అలాంటప్పుడు కూడా ఈ పాయింట్, సో ఈ అద్భుతమైనటువంటి ఒక సింగిల్ పాయింట్ చాలా పవర్ఫుల్గా పనిచేస్తుంది. సో టెంప్లేట్స్ ఈ పాయింట్. నెక్స్ట్ అయినా బద్ధకం తగ్గడానికి ఇది. ఓకేనా, నెక్స్ట్ ఏంటంటే ఇక్కడ చూస్తున్నారు కదా కంటి దగ్గర కరెక్ట్గా ఈ పాయింట్ అండి. కంటికి కరెక్ట్గా గుడ్డుకి కింద, అంటే ఇక్కడ ఈ విధంగా వస్తుంది మనకి. ఇక్కడ చూస్తున్నాం కదా ఇక్కడ. సో ఇక్కడ ఇవి కూడా చాలా బ్యూటిఫుల్గా పనిచేస్తుంది. ఎట్లా అంటే ఈ పాయింట్ ఏ విధంగా పనిచేస్తుంది అంటే మొత్తం బాడీలో మొత్తం అన్నిటికంటే అన్ని ఆర్గన్స్తో కనెక్ట్ అయి ఉంటుంది అన్నమాట. మొత్తం అన్ని ఆర్గన్స్, అన్ని గ్లాండ్స్ అన్నిటినీ కూడా ఒకేలాగా ఇన్స్టెంట్గా ఫంక్షన్ అయ్యేటట్టు చేస్తుంది. సో బ్యూటిఫుల్గా పనిచేస్తుంది. ఇక్కడ చూస్తున్నారు కదా ఈ పాయింట్. ఓకే, ఈ అద్భుతంగా ఈ పాయింట్. సో ఇది ఈ పాయింట్ అద్భుతంగా పనిచేస్తుంది. నెక్స్ట్ చూస్తున్నారు కదా మనకి ఫేస్ దగ్గర. ఓకే, ఫేస్కి ఇప్పుడు మనం చెవు దగ్గర చూస్తే కనుక ఈ ఈ ఈ భాగం ఏదైతే ఉందో దీనికి కరెక్ట్గా ఇప్పుడు చూస్తున్నారు కదా. ఓకే, ఇప్పుడు మనం ఇలాగా అన్నప్పుడు ఇక్కడ మనకి జా పాయింట్ అంటారు మరి దీన్ని. సో ఇది అద్భుతంగా ఎలా అంటే ఈవెన్ ఎట్లాంటి పెయిన్స్ ఉన్నా కూడా ఇన్స్టెంట్ రిలీఫ్ వస్తుంది మరి. సో బాగా పర్టికులర్గా ఏంటంటే పంటి నొప్పి ఉన్నా కూడా, అలాగే ఏంటంటే చెవు నొప్పి ఉన్నా, లేకపోతే ఎందుకంటే ఫ్రీక్వెంట్గా తల భారం అయిపోయి తలనొప్పి ఉన్నప్పుడు ఏమవుతుందంటే కోల్డ్ కాఫ్ వచ్చినప్పుడు మనకి చెవు నొప్పి, కంటి నొప్పి ఇవన్నీ కూడా వస్తాయి ఫ్రీక్వెంట్. కళ్ళు బాగా మంటడము, కంట్లో నుంచి నీళ్ళు రావడము, అలాగే తర్వాత ఏంటంటే ఈ పర్టికులర్గా గొంతుకంతా కూడా గట్టర్ అయిపోవడం ఇవన్నీ. సో ఈ ఒక్క పాయింట్ ఏంటంటే చాలా సింపుల్ పాయింట్. ఓకే, సో ఈ పాయింట్ ఏ విధంగా ఇంకా అద్భుతంగా పనిచేస్తుంది ఏంటంటే వెయిట్ ఏదైతే ఉందో, వెయిట్ లాస్, ఒబెసిటీతో ప్రాబ్లంతో సఫర్ అయ్యే వాళ్ళకి ఇది ఒక అద్భుతమైన అమృతమైనటువంటి అమృతంలాగా, అంటే అంత బాగా ఫాస్ట్గా రిలీఫ్ వస్తుంది. ఫాస్ట్గా వెయిట్ని కరెక్ట్గా బ్యాలెన్స్ చేస్తుంది అన్నమాట. సో చాలా సింపుల్. మీరు ఇక్కడ పట్టుకుంటే తెలుసుగా నోరు చాపాలి. ఓకే, అప్పుడు మనకి ఇక్కడ తెలుసుగా 1. ఇది కూడా సేమ్ థింగ్ 1, 2, ఈవెన్ బెల్లీ ఫ్యాట్ కూడా తగ్గుతుంది. సో అద్భుతమైన పాయింట్. ఓకే, ఈ పాయింట్ కూడా 60 టైమ్స్ సేమ్ థింగ్ చక్కగా చేసుకోవచ్చు. 1, 2, 3, 4. మీరు కౌంట్ చేసుకోవాలని ఏం కాదు, మీ ఇష్టం, అది చక్కగా ఎంతసేపు అయినా చేసుకోవచ్చు. సో ఇవి బ్యూటిఫుల్గా పనిచేస్తాయి అన్నమాట. ఇవన్నీ పాయింట్స్ పవర్ఫుల్గా పనిచేస్తాయి, అద్భుతమైనటువంటి పాయింట్స్ అన్నమాట. సో ఇవన్నీ కూడా చక్కగా చేసుకోండి. సో అద్భుతంగా పనిచేస్తాయి అన్నమాట. ఈ ఒక్కటి ఇవన్నీ కూడా ఇప్పుడు ఏవేవి చూపించి ఫస్ట్ మీకు మళ్ళీ ఒకసారి ఎక్స్ప్లెయిన్ చేస్తాను ఏ పాయింట్స్ అని. ఫస్ట్ ఏంటంటే బద్ధకం తగ్గడానికి ఈ పాయింట్. నెక్స్ట్ ఏంటంటే మైగ్రేన్ లాంటివి. ఓకేనా, మైగ్రేన్ హెడేక్ కానీ తల భారంగా ఉండడం అన్నిటి కూడా క్లియర్ అవ్వడం. నెక్స్ట్ ఈ టెంపుల్స్ హెడేక్ బాగా ఉండేటప్పుడు
విపరీతమైనటువంటి తలభారం చాలా నొప్పిగా ఉన్నప్పుడు టెంప్లేట్ పాయింట్స్ ఈ రెండు. నెక్స్ట్ అన్నీ కూడా మొత్తం ఆర్గన్స్ అన్నీ కూడా స్ట్రాంగ్గా ఉండడానికి, అలాగే ఫ్రీ ఫ్లో ఆఫ్ ఎనర్జీ అవ్వడానికి ఈ పాయింట్. ఓకే, నెక్స్ట్ ఇది మీకు క్లియర్గా చూస్తున్నారు కదా, జా పాయింట్ ఇక్కడ. ఓకే, అనగానే మీకు అర్థమవుతుంది ఇక్కడ ఈ ప్లేస్లో రెండిట్లో. ఇదేంటంటే వెయిట్ లాస్ కూడా చాలా పవర్ఫుల్గా పనిచేస్తుంది అనమాట. ఇక్కడ ఏంటంటే మనము వెయిట్ షుడ్ బి లైక్ హెల్దీ వెయిట్. ఓకేనా, సో మనకి కరెక్ట్ బ్యాలెన్స్డ్గా ఉంచడానికి కూడా చాలా ఇంపార్టెంట్. సో ఆహారం తీసుకుంటా చక్కగా బ్యాలెన్స్డ్ మెయింటైన్ అవ్వడం కూడా చాలా ఇంపార్టెంట్. సో ఎవరికైనా సరే వెయిట్ లాస్కి, వెయిట్ ఏ విధంగా హెల్దీ వెయిట్ని అంటే హెల్దీగా వెయిట్ని బ్యాలెన్స్ చేసుకొని వెయిట్ మేనేజ్ చేసుకోవడానికి మీకు కావాలంటే కనుక వీడియో కూడా చేస్తాను. అలాగే ఎవరికైనా సరే హెల్త్ ఇష్యూస్ ఉంటే, ఎలాంటి హెల్త్ ఇష్యూస్ అయినా కూడా చాలా మటుకు డైట్ ప్లాన్స్ ఇస్తాను. అట్లానే ఏంటంటే హీలింగ్ కూడా ఉంటుంది మన దాంట్లో. సో నేను కాంటాక్ట్ నెంబర్ ఇస్తాను, చక్కగా మీరు కాల్ చేయొచ్చు. ఎట్లాంటి ప్రాబ్లం అయినా సరే, ఈవెన్ డయాబెటిక్ కూడా మనకి చాలామంది డయాబెటిక్ ప్రాబ్లమ్తో సంబంధించిన కూడా ఈజీగా సింపుల్ హోలిస్టిక్ మెథడ్స్ ద్వారా ఈజీగా హీల్ చేసుకోవచ్చు. అలాగే ఏంటంటే మైండ్ మేనేజ్మెంట్ స్టూడెంట్స్కి పర్టికులర్గా, సో వాటికి కూడా నేను ఈవెన్ ఏంటంటే క్లాసెస్ ఇస్తాను. మీకు పర్టికులర్గా ఏంటంటే ఏ ప్రాబ్లం ఉన్నా సరే, ఎలాంటి ఇష్యూస్ ఉన్నా కూడా, ఈవెన్ బాడీ పెయిన్స్, నీ పెయిన్స్, ఇలాంటి వాటికి అన్నిటికి కూడా మన దగ్గర ట్రీట్మెంట్ ఉంటుందండి. సో హ్యాపీగా మీరు కాల్ చేయండి. హ్యాపీగా ఏంటంటే ఏ ప్రాబ్లం ఉన్నా కూడా ఈవెన్ కామెంట్ కూడా చేయండి. మీకు ఎలాంటి వీడియోస్ కావాలి అనేది కామెంట్ చేస్తే తప్పకుండా నేను వీడియోస్ చేస్తాను. థ్యాంక్ యూ అండి, థ్యాంక్ యూ సో మచ్. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.